কত মানষের লোন দিতাম আরো পাসপোর্ট ভিসা, আরো কত টাকা লইলাম মাতিয়া হাছা মিছা। গাঁওর মেম্বার থাকতেও আমার ইতা কি অইছে? কিতারে বা ময়না মিয়া, একারে মাতইতো না দেখি। মাতিতাম না কেনে দুষ্ট, তুমারে আমি সব সময় আমার লগে রাখতে লাগে, তুমি ছাড়া আমি চলতে পারি না দুষ্ট। ও, আমি আরো মনে করছি ছুটি গেল না কিতা, কারণ এলপি যদি কিতা লাগে আর ছুটি, এর লাগি ইটা আগে মাঝে মাঝে রেনু করাইতে লাগে। ও ভাই চাও, কম ফিরিতি থাকে বালা, বেশ ফিরিতি বিশাল থাকে। অত ফিরিতি কিতা যায়? হুনো, আমার নাম ময়না, অকলর লগে বয় না, একমাত্র তুতা মিয়া ছাড়া। মাতিও না কেউ বাড়া। আমার নাম তুতা মিয়া, বেশ মাতিও না, করিলিমু কুনু কিয়া। বুঝছি, অক মাতে বাত নাই, ইতা কিন্তু দাদার লাভ অইতো না। আচ্ছা, ফালাও, বাদ দেও আর ইতা মাত। মাত এখানে এখানে মাটিত ফালাইতে দিতরায় না। এখন বেটায় কইছে কিতা? কত মজার ফিরিত না, বেটার চা ছুটাইলি তো। আচ্ছা, বাদ দেও ইতা মাত। আমি কিতা কই অখান হুনো, বুঝছো নি? কউক্কা। আমি চাইয়ার ইতা গাঁওত কাম কাজ নাই, বুঝছো নি? ইতা সব শেষ অই গেছে। এক লোন লইতাম, কুনু ব্যবস্থা আছে নি? থাকলে দেও না আমারে। ও হো, তুমি লোন লইতায় নি? ওই। গাঁওত আছে টক্কর আলী করি এক বেটা। বেটারে মনে হয় কুনুদিন দেখছো উঠছো না? না, না, দেখছি না। টক্কর আলী দেখবায়, গাঁওত মাঝে মাঝে আটে। লাল টকটকা ব্যাগ এগু আছে, সাইডে দি ফালাই। ও, আচ্ছা, আচ্ছা। জানি না লেডিস অনলি, জন্টিস অনলি ব্যাগ। কিন্তু বেটারে অত সুন্দর লাগে, কোটকাট লাগাইয়া ঘুরে, বুঝছো নি? ও বেটার লাগাল খাও তুমি। ই বেটারে কানো পাইতাম আমি? ইনো তো আমার মাত চলের, টক্কর আলী তো আমি। তে পাইলেছি সুন্দর আলী মুরগা, হালাল করি লইতাম। কিতা বা টক্কর আলী ভাই, ইনো কিতা খালি চুরর লাখান উগাউগি করো? না বেটা, ইনো চুরর লাখান উগাউগি করে না, যে মিঠা হাওয়া দের, আমি অনো বইয়া হাওয়া খাইয়ার। তুই কানো যাইতে বেটা? আমিও তো বাড়িতাম। তে যাওগি, যাওগি, যাওগি। নতুন তার চাইও না। বেটা টক্কর আলী যে উগাউগি করের, কি করি হালাল করি লিতো। ও বেটারে পাওয়া যাইবো। আচ্ছা, আমি কইমু নে। আচ্ছা। বেটারে তুমার বাড়িত পাঠাইয়া দিমু। আচ্ছা, আমি কইও তে। আচ্ছা, ঠিক আছে। আচ্ছা, বাদ বাকি গেল, আসল মাতটা মাতি। বেটারে জিগাও চাইন, চুলিগুন কাটে না কেনে? আমার অতদিন করতে বসরা। আচ্ছা, আপনে চুপ থাকউক্কা, আমি বুঝাইমু বেটারে। কিলা চুপ থাকতাম, কও চাইন? ওই যে সিংহর লাখান থইছে দুই নাই বুলাইয়া চুল দিয়া, তিনগু মানষর জাগা জুড়িলায়। আমি কত কষ্ট করি চুল ফালিয়ার, তুমি কিতা বুঝবা এগুনতর মর্ম? সাব্বাস বেটা, সাব্বাস। অত কষ্ট করি তুমি চুল রাখরায়, সহ্য কররায় কিলা অত গরম? আচ্ছা, ইতা মাতার বাদ দেও, বেটার চুল বেটার চেষ্টা করউক। আর এখন উঠি, সময় শর্ট। ঠিক আছে, ঠিক আছে। বুঝাইও বেটারে। বুঝাইমু, বেটার চুলর কারণে কত কষ্ট করে। বুঝছো ময়না মিয়া? কোন সাইজ? বেটারে তো কইয়া আইলাম লোন দেবো না। টক্কর আলীরে দিয়া। টক্কর আলীরে আমরা কই পাই? লাল বেগালা টক্কর আলী যে। ও চাও চাইন, দেখা যায় লাল বেগালা। এরে রে রে রে, ও তো খালি। কাম তো ঘটি গেছে, তো আমি আবার গিয়ে বাতাস খাই, তারা দিবা। ও টক্কর আলী ভাই। ও ভাই, ও ভাই। তুমারে খুজাইতে খুজাইতে শেষ, অত গরম আছে তুমারে খুজাইয়ার। হ্যাঁ, না ভাই, কিতা অইছে? ও যে আমরা গাঁওর সুন্দর আলী যে, ও তারে এগু লোন লইয়া দিতে লাগে। আমি হুনছি তুমি বাক্কা জিনিসর দালালি করো। ও ভাই, আমি মুরগ, হাঁস, গরু, ছাগল, সম্পূর্ণ জিনিসর দালালি করি। আরো বাকি বিদেশর ভিসা ফাও দিয়া দেই ভাই, লাগে নি? ও তো তারে এগু খালি লোন লইয়া দিলাও। আচ্ছা, অইবো ভাই, অইবো ভাই। অভাবো পড়ি গেছে। আচ্ছা, অইবো, আমি দিয়া দিমু। তার বাড়ির অ্যাড্রেস চিনো নি, আমি কইয়া দেই। আচ্ছা, কই দাও। গাঁওত হামাইবা দেখবা লাল মাটি ফালাইল আছে রাস্তাত। হ্যাঁ। আর শুকা শুকা পাত্তর আছে। আচ্ছা। তারপরে পাক্কার পিলার আছে, পাক্কার বেড়, টিনর চাল, ওখান তারার ঘর। বাজলি কি আমার চুর কইয়া মারে? চুর কইয়া মারতো না, মানুষ বহুত ভদ্র মানুষ। তুমি তারে কইছো নি আমি আইমু? ও ভাই, এটা আমি কইয়া দিমু। আচ্ছা। আচ্ছা, তে আমরা আই, তুমি যে মিঠা মিঠা বাতাস খাও। ভাই, ভাই। এ মজা লাগের ভাই, যাই কি তেল কো। আচ্ছা। আমি কালকে সকালে যাইমু ভাই। আচ্ছা। আচ্ছা, যাই গিয়া। মুরগা তো ফাঁসাই দিছি। লোন লাগে নি, বিদেশর ভিসা লাগে নি, মুরুগ হাঁস বেচতায় নি, লাগলে আমারে কইও, আমি টক্কর আলী দিয়া দিমু। ওই তো বেটার ঘর পাই গেছি, হারাই দিছি। সুন্দর আলী ভাই, কানো বা, ঘরো নি বা? ও সুন্দর আলী ভাই, সুন্দর আলী ভাই। কে বা? ই টাটা মারা রোদিত আমার বাড়িত। ও, টক্কর আলী ভাই নি বা? ওই বা, আমি টক্কর আলী। আমি শুনছি তুমি লোন লইতায়, তোমার লাগে নি? লাগলে আমারে কও, আমি দিয়া দিমু, আমার কাছে সব লাইন আছে। ওহো, তে তো খুশির সংবাদ। আও, বও আইয়া, টক্কর আলী ভাই। ও তো আস্তে আস্তে পটাই দিয়া। আচ্ছা দে, বইতে। এ, আও, বও। আমি হুনলাম তুমার লোন লাগে, তে আমি তুমার মুরুগ আঁশ কও, ছাগল গরু কও, আর দুবাইর ভিসা কও, সম্পূর্ণ জিনিস দিতাম পারি। টক্কর আলী কুনু জিনিস দিতে পারে না, ইলা কুনু জিনিস নাই। তুমার কিতা লাগে আমারে কও এখারা, আমি দিয়া দিমু। না টক্কর আলী ভাই, আমার তো বেশি কিছু লাগে না, টেকা 1 লাখ গু টেকা লোন লাগে, বুঝছো নি? কাজ কাম তো শেষ, দেশও ফুরাই গেছে, কই থুড়া ছোটো মোটো এগু কারবার করমু। ও, মাত্র 1 লাখ টেকা নি? ইতা টক্কর আলী কুন্তা না। ও সামনর গাঁওর মানুষ দেখছো নি, ইতারে আমি লোন দিয়া, ইতায় বাড়ি ঘোড়া বানাইয়া, ইতায় ওলা ইয়ো অইছইন, তারা একটু সুবিধা অইছইন, একটু রাস্তাঘাটে আমারে যাইতে, আমারে দেখলে লম্বা করি সালাম দেইন। খালি আমার গাঁওর কিন্তু আমারে বিশ্বাস করইন না। একদিন বুঝবায় রে, টক্কর আলী কিতা জিনিস। না টক্কর আলী ভাই, ইতা কিতা মাতো, আমি তো তুমারে বিশ্বাস করি ভাই। কও তুমার কিতা খুশি করা লাগে, আমি করতাম। থুড়া টানাইয়া কই। না, তো মাত্র খালি 10,000 টেকা দিতা। আমি অইন্য গুরুস্ত নইলে 20,000 কই, তুমি আমার নিজর মানুষ করি খালি 10,000 টেকা কইলায়। ও, তে ওতা নি। তুমার গুগল পে বা ফোন পে আছে নি ভাই? টক্কর আলীর সব পে আছে, তুমি কুন পে দিতায় কও? তা অইলে তুমার গুগল পের স্ক্যানার ওগু দেও না টক্কর আলী ভাই। ও লও। পাইছে ভাই। টক্কর আলী না নি? অয়, টক্কর আলী না। তা নেটওয়ার্কে সমস্যা করের ভাই। তা নেট স্লো চলে, বুঝছো নি আমরা ইটা। আচ্ছা, আইবো তো। ওই ভাই, আইবো। ও গেছে ভাই, 10,000 টেকা গেছে। হ্যাঁ, আইছে, আইছে, আইছে। তে তুমার বিকালে তুমার ডকুমেন্ট সব আমার হোয়াটসঅ্যাপ করিলাইবায়, আর আমি তুমার কাইল লাগাত আমি তুমারে লইয়া অফিসো যাইমু, আর তুমার লোনটা অইযিবো। তে পাইলাইবায়, তুমি টেকা চিন্তা করিও না, ভাই আছি তো, ভাই আছি। আচ্ছা খালি ভাই, তুমার সমাজ সেবা করতাম করি ভাই বই রইছি, বুঝছো নি? দেখো ভাই, গাঁওর কেউ তুমারে মানে ইয়ো করইন না, একমাত্র ভাই আমি করি, বুঝছো নি? ভাই, আমি বুঝ পাইয়ার, আচ্ছা। হ্যাঁ। যাইগি তে এলকু ভাই, হ্যাঁ? আচ্ছা ভাই, তে এখন যাওগি ভাই, কিছু খাইলায় না? না বা ভাই, বেশ খুশি আছি বা তুমি। আচ্ছা দে ভাই, যাই গিয়া, আর তুমি নি চিন্তা থাকো, বুঝছো নি? আমি আছি। আচ্ছা ভাই, ওই যাও। আইজ তো টেকা 10,000 রুজি করিলাম, ইলা যদি প্রত্যেক দিন অয়, তে তো আমার চামচা এগুর দরকার। গাঁওত বক্কর আলী কইয়া সুগরা এগু আছে, দেখি ওগুর লাইন করতাম পারি নি, ওগুরও শিয়ান উয়ান বানাইমু। আচ্ছা, যাই গিয়া, দেখি তারে। ইরে, ইরে, অত্তু পাইলিছি বক্কর আলী। তুমার লাখান ছেলে বেটা, ইতা কাম শুভা দে না। তুমি আমার লগে থাকো, বেশ বেশ বেতন দিমু। তুমি কিতা করো? ও হুনো আরেক মাত। আগে দুই করে তিন মাঝে ছয়, টক্কর আলীর নাম হুনলে সারায় করে ভয়। কাম কিতা? না বেটা, খালি আমার ও বেগ ওগু বইতে, ওগু অইলো আমার ব্যবসার কেরামতি। ও আচ্ছা, আচ্ছা, তে আম রাজি। তে চল, আয়। আয় রে বাবা, অভাব মনে কয় জীবনেও যাইতো না। সুন্দর আলী বেটা। ও তো, চাচা ফোন মারছি। ও তো তুতা মিয়া বেটা। ও তুমি আমার বাসাত জলদি আইয়া পড়ো। আচ্ছা। ঠিক আছে, জরুরি কথা আছে। হ্যাঁ, ঠিক আছে। আরে দারুণ অভাব, নষ্ট করি দিল স্বভাব। সুন্দর আলী বেটা। ওই চাচা। ও, আমি তো, তুমি তো দেখি কথার বাক্কা মূল্য দেও। ওই দোস্ত। বসো বেটা, বসো। হ্যাঁ, চাচা, ঠিক আছে। চাচা, ফোন মারলে কিতা অইছে? ইয়া, আচ্ছা, কিতা? করাই নি তো। হাবিতা তো বেচিয়া শেষ করিয়া আরছি। কুনটা দি বেটা, কুনটা করতাম পারিয়ার না। বড় অভাবো পড়ছি। আমি তো তুমারে লোন এগু লইয়া দিছিলাম। টক্কর আলীরে দি। লোন অই গেছে তুমার? না, এগু তো পেন্ডিং ও। তে দুই একদিন বাদে অই যাইবো আশা। বেটারে দি আমার এগু লোনর লাইন করি দেও। বেটার লাগাল পাইবায় নি? ওই বেটা তো অনো গাছতলাত সব সময় বাতাস খায়। তে তুমি ওবায় গেলে কি তো বেটার লাগাল একবার পাইলিবায়। ও বেটা গুতারে যদি লইয়া আইতা বেশ ভালা অইতো। তে লইয়া আইতাম না কিতা? তো হেরান না চাচার লাগি। তে অইবো চাচা, আমি অবস্থা বেশ খারাপ। আমি যাইয়ার চাচা। আচ্ছা। গিয়া আমি লইয়া, তুমি অনো থাকিও, আমি লইয়া আইমু বেটারে। আচ্ছা। আরে দারুণ অভাব নষ্ট করি দিল স্বভাব। ইয়াল্লা, টক্কর আলী ভাই নি? ওই, আপনে ডাকছেন, আমি আইছি। আসেন, গরিবের বারিন্দাতে বসেন। হ্যাঁ, আইছি। চাচা, তে আপনে কথা কউক্কা টক্কর আলী ভাইর লগে, বুঝছো নি? আপনে বইতা না? না, আমি বইতাম না, আমার থুড়া কাম আছে, আমি যাই গিয়া এখন। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। এখন কইলাম রে। আচ্ছা চাচা, ইটা কিচ্ছু না। করায়নি তো। আমার কাছে তো তুমার নম্বর আছলো। অগুতা অভাবে খাইলিছে। নম্বর খাওয়া যায় নি বা? ইতা মাতিয়া লাভ নাই আর। ওই মিয়া, নম্বর খাওয়া যায় নি? আচ্ছা, তো মাতো আই। কওছাইন, আসল মাতটা কিতা? মনমোহন ভাইরে লোন। লোন লইতায় তুমি? ও। ও, আচ্ছা তে অইবো। তে আমারে কইতায় তো অলা খুলিয়া, নম্বর খাওয়া, আরো কিতা কিতি কই দিলা, আরো কিতা কিতি তুমার সব দুখ হুনাই দিলায় আমারে। বুঝবার না নি, যখন অভাব আয়, তখন মাথায় তাই ঘুরা, তুইয়া উল্টা ঘুরে। আচ্ছা তে, লোন এলকু তুমি কত লইতা? টেকা 1.5 লাখ দিলে আমারে লইয়া, লাগিবো নি? 1.5 লাখ আমরা সুন্দর আলীর তনে কত লইছি রে? 40 হাজার। ইয়া আল্লাহ, 40 হাজার তো। তুমি অইলে আমরার নিজর মানুষ, তুমার তনে 40 হাজার লইতাম না, তুমি টেকা 20 হাজার দিলেই অই যাইবো তুমার কাম। ও, তা আমার খাতির রাখলায় নি, কতটা কাস্টমার দিয়া দিলা। ও, হুসেন, তুমারে আর কিতা করতাম, 40 হাজারর জাগাত 20 হাজার টেকা কমাইলাম। না রে বাবা, আরো থুড়া কমাও, 10 হাজার টেকা দিমু। না বা, পারা যাইতো না। ও, তার কাছ তনে আমি 40 হাজার লইছি, তুমি নিজর মানুষ করি তুমার কাছ তনে আমি 20 হাজার কই, আর আমি কিতা বেশ কই দিছি, কওছাইন? কিন্তু না, আমি কুন্তা পাইমু নি, আমি তো খালি ফুক্কা দৌড়াইমু, আমার কাছে কুন্তা আমার কাছে নাই। তারা যদি আমারে 2-4 টেকা দেয়, তো অগুন আমি নিতাম। আমার কাছে কুন্তা নাই। কাম করো, কওছাইন। 15 হাজার টেকা দিমু, অতা খাতিরতা রাখো থুড়া। কিতা করতাম রে? আচ্ছা, তে রাখিলাম। আচ্ছা, তে অইবো। ইয়াল্লা, মালিক থাকি দেখি চামচা গরম। ওই মুখ মুছরে। দেখছো নি? হে আমার তনে কিলা গরম অই গেল। টক্কর আলী ভাই, তুমার কপাল কান্দার লাগি আমার কপাল থুড়া গোসাইয়া দিও। যাও, যাও, ভাই, ইতা কিতা করো? বদলি দিতে পারে। না বা, অইলা অইবো নি? আচ্ছা, এলকো আসল মাতো আও। তুমার 1.5 লাখ টেকা লাগে, তুমি টেকা 20 হাজার, 15 হাজার দিতায় পারবায় নি? আচ্ছা, ফোন পে আছে নি? ফোন পে তো ভাইর লগে তো সবতা পে থাকে, ফোন পে এখানে। দেও অগুর QR code দেও। QR code না, QR code. টক্কর আলী দালাল লেখা, ওটা নি? না, না, দালাল না তো। দালাল লেখা না। আচ্ছা, আও মনে হয় আমার, তুই শুদ্ধ করি লেখতে পারস না, দালাল লেখা। ভুল অই গেছে, স্যার। আল্লাহ, আল্লাহ। 15 হাজার। 15 হাজার কত কত? 15 হাজার কত কত? তুমি মারিয়া দিলে ওটা। বাদ দেন। ভাই, এগুলো বেশ মার ভাই। আইছি। ওই 16 হাজার লইলিছি। ও তো অইছে। কিতা আনি করো? না, মায়া লাগি গেছে তুমারে দেখি, আমি আরো 1 হাজার টেকা কমাইয়া লইছি, 14 হাজার লইছি। ও আচ্ছা, আচ্ছা। না, আমার এখান বিশ্বাস আছে। হ্যাঁ, বিশ্বাস তো তুমার থাকবো, কারণ ভাইয়ে কুনুদিন কেউরে কুন্তা কইছিল নি, ঠকাইছিল নি, সবরে সমান মনে করি গেছে। তে আমি লোন পাইমু কুন দিন? লোন, ও মাত। লোন তুমার না আগে ডকুমেন্ট দিছো না, অগুন দিতে লাগবো। এর আগে পয়সা লই দিলাম না। পয়সা দিছো, এগু তো তুমি ধরিলাও, যেমন অন্তনে কুনু জিনিস একটা আনতে গেলে বুকিং করতে লাগে। ও, আচ্ছা। তুমি বুকিং করলা। তুমি নিছো না এগু? না বা, আমি নিতাম কিতার লাগি? আমার পয়সার কি দরকার? হ্যাঁ? আচ্ছা, অইবো। তে এখন আমরা তে উঠিতে। আচ্ছা, কেমন লেট অইবো লোন? লোন মোটামুটি এক আধ দিন যাইবো, অইলে অই যাইবো। আরে তুমার খুব জলদি করিয়া দিমু। আচ্ছা, ঠিক আছে। ভাই, টাইস আছে, তুমি যেন যা বলে করো না, তুমি নম্বর উম্বর খাইলিছো, আমার ডর ডর করে, কুন দিন আরো আমারে খাইলিবা। আচ্ছা, ঠিক আছে। তে উঠি। আচ্ছা। আচ্ছা, তে যাই কি তে? আচ্ছা। আমার মুখ মুছ। দিলাম তো বেটারে টেকা, কিতা অবস্থা অর আল্লায় জানিতরা। যে চামচা এগু দেখছি রে বাবাই, মালিকর আগে চামচা গরম অই যায়। আইজ এক মাস অইয়া গেলো, এখনো বেটা লোন দিল না। কিতা অবস্থায় আমি থুইছি অ্যাকাউন্টো টেকা, অন থাকি বেটারে 15 হাজার দিছি। বুঝছি আমার দুস্তর লাগাল অইতে লাগবো ময়না মিয়ার, তখন তুতা ময়না একখান অইলে তার হাওয়া বার করি ছাড়িনি। ফোন লাগাইছইন। ময়না বানান কিলা রে? ও, এম মারিছইন। কত পাইছি। হ্যালো, ময়না মিয়া নি? দোস্ত, তুমি জলদি আও। আমার পিঠিত কই ফুটের, তুমি জলদি আও, জরুরি কাম আছে। হ্যাঁ। আইজ বুঝ ভাই ভাই, টক্কর আলী। আইছো নি দোস্ত ময়না মিয়া? ও দোস্ত, আইলাম তো। আও বও, জরুরি কথা আছে। আও বও। দোস্ত, তুমি সকাল সকাল আমারে কিতা লাগি ডাকাইলা? খরায়নি। অউ যে আমরার গাঁওর টক্কর আলী, হউ যে গাছর তলা তুমি দেখা দিছিলা, লাল বেগালা। এখন ইতা হে ইলা ফর্মো উঠছে নি, লগে চামচা আরেগু। হগে যা ফাঁসলামি মাতে। আর অনো আইয়া আমারে, আমি তো আনাইছিলাম লোন এগু লইতাম করি। আর অনো আইয়া আমারে অত মাতি মাতি ফাঁসাইয়া, আর আমার কাছ থাকি আমারে 1.5 লাখ টেকা লোন দিতো কইয়া 15,000 টেকা নিছে। এখন লোনও নাই, আর আমার টেকাও নাই, কুনু আগামাথা নাই, আর তারে ফোন মারলে ফোন রিসিভ করে না। আচ্ছা, তুমি টক্কর আলীর ফান্দো পড়ি গেছো। টক্কর আলীয়ে গাঁও খাইয়া শেষ করিয়া হারছে। ছাগল বেচিলো, মুরগ বেচে, দুবাইর ভিসা দিতো কইয়া, ইলা আস্তা গাঁও লুটিয়া শেষ করিয়া আছে। গরু ছাগলর হাবিতার দালালি করে গিয়া। সব তার দালালি করে। তে আমার টেকা মনে হয় খাইতাম না আমি। রাখো, উবো। টক্কর আলীরে ফোন মারিছে। आपने जिस नंबर पर फोन किया है, वो एक वीआईपी नंबर है, तो कृपया বুঝছি, বুঝছি। খাসলত নাটা আর VIP hello tone লাগাইছইন না নি, হ্যাঁ? ওই, ও। কিতা কর দেখিছেন? ও হুনুন না আবার। आपने जिस नंबर पर कॉल किया, वो एक VIP number. VIP number. আর খাসলত ওলা নাটা। খাসলত সুসামি আর ও VIP hello tone লাগাইলি। VIP hello tone লাগাইল। মনে হয় যে দাঁড়া লাগাইছে, টেকা মনে হয় পাইতাম না। কেনে পাইতায় না, দোস্ত? চলো, আও, মেম্বার বাড়ি যাইতাম। চলো, আও, পঞ্চায়েত মেম্বার থাকতে, এ কিতা করতো? হায় রে হায়, হায় রে হায়, আমার যা লস করাইলে রে, টক্কর আলী, আমার যা লস করাইলে। খাইমু না নি, খাইমু তোরে একদিন। ও, সব দেখা যাচ্ছে, টক্কর আলী। ওই, ও। ওটা দাঁড়া গেলে মনে হয় লাইন দিব। চলো, চলো। এটা তো চলো, আও, আও। কিতা বা, সুন্দর আলী? কিতা চাচা, তুমি না কানো যাইতায়? করায়নি। যা লস করাইলো টক্কর আলীয়ে। লোন দিতো কইয়া 1 মাস অইয়া আছে। তুমি আমার পাইছো? না, চাচা, আমার 2 মাস অইয়া আছে, আবু, কুনু খবর নাই। আর টক্কর আলী আমার ধরাও দেয় না। আমরা তো মনে করছি তুমি লোন পাইয়া আছো। না, চাচা, টক্কর আলী আমারে ধরাও দেয় না, বুঝছো নি? ইস, ইস, যে হালে আছি আমি, টক্কর আলীরে পাইলে কুন হাল করমু? ও টক্কর আলী পাইলিছি। ওই পয়সা দিয়া যা। পয়সা দিয়া যা। টক্কর আলীর টক্কর বুঝি শেষ অই যাইতাছে, টক্কর আলীর টক্কর বুঝি শেষ অই যাইতাছে। কিতা বুঝিয়া গাঁওর মানুষ আমার পিছে পড়ছে, কিতা বুঝিয়া গাঁওর মানুষ আমার পিছে লাগছে। কত মানষের হাঁস মুরগি বেচিয়া দিলাম ভাই, টক্কর আলীর মতো দালাল এই জগতে নাই। কত মানষের হাঁস মুরগি বেচিয়া দিলাম ভাই, টক্কর আলীর মতো দালাল এই জগতে নাই। কত সুন্দর ব্যবসাত আমার কি জাত সুইট লাগছে। কত সুন্দর ব্যবসায় আমার কি জাত সুইট লাগছে। কিতা বুঝিয়া গাঁওর মানুষ আমার পিছে পড়ছে, কিতা বুঝিয়া গাঁওর মানুষ আমার পিছে লাগছে। কত মানষের লোন দিতাম আরো পাসপোর্ট ভিসা, আরো কত টাকা লইলাম মাতিয়া হাছা মিছা। কত মানষের লোন দিতাম আরো পাসপোর্ট ভিসা, আরো কত টাকা লইলাম মাতিয়া হাছা মিছা। গাঁওর মেম্বার থাকতে পড়ছে। কিতা বুঝিয়া গাঁওর মানুষ আমার পিছে পড়ছে। টক্কর আলীর টক্কর বুঝি শেষ অই যাইতাছে। টক্কর আলীর টক্কর বুঝি শেষ অই যাইতাছে। কিতা বুঝিয়া গাঁওর মানুষ আমার পিছে পড়ছে। কিতা বুঝিয়া গাঁওর মানুষ আমার পিছে লাগছে। কিতা বুঝিয়া গাঁওর মানুষ আমার পিছে লাগছে। আই পাইলাইছি টক্কর আলী, তোর দলালি খাইলিতাম। ও, আস্তে, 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 আস্তে। এরে, এরে। আইনা তো। মারে, মার, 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 ভাই। বুঝছো নি? হ্যাঁ। মেম্বারর বাড়ি যাইমু, পঞ্চায়েতো আছে। হুনলাম মেম্বারে বালা দিকে বিচার করইন না। না, না। আমার মাত হুনো। আও। মেম্বারে যদি বিচার করইন না, তাহলে পঞ্চায়েতর কাছে যাইমু আমরা, পঞ্চায়েতরে লইয়া মেম্বারর বাড়ি বিচার অইবো, ঠিক আছে? আইন আতলত যাইমু না, তখন আও। তে চলো, পঞ্চায়েতর বাড়ি যাই এখন। চলো, চলো। মাইর দো মাই, মাইর দো মাই, আর চামচাগিরির কাম নাই। আইজ যদি ইতা ধরতা আমারে, আইজ তো মারিলিলা অনে আমারে। আর চামচাগিরির দরকার নাই। মাইনষর বাড়ি কাম করি খাইমু। যাইগি আমি। আইজ মেম্বারর দ্বারা অইতো না। ও মেম্বার সাহেব, ও মেম্বার, ও মেম্বার। হ্যালো, ও ভাই, বাড়িত আছো নি বা? কিতা অইছে? অত চিল্লাচিল্লি করো কেনে? বও। না, না, বইতাম না, বইলে অইতো না, আইজ বিচার অইতো। তোমার দ্বারা অইতো না, আইজ পঞ্চায়েত আনা লাগবো। ফোন লাগাও পঞ্চায়েতরে। পঞ্চায়েতরে ফোন করলে যাম নি? ও, পঞ্চায়েতরে ফোন লাগাও। করো বাবা। হ্যালো। আপনে কই? মেম্বারর এখানো আইলাম, তানর দ্বারা তো অর না। আও, আও, জলদি আও। আপনে আউক্কা। আউক্কা, আইউক্কা। ও, পঞ্চায়েত সাহেব আইছইন। পঞ্চায়েত সাহেব আইছইন। আসসালামু আলাইকুম। আসসালামু আলাইকুম। আইন। কোনো বলবে? কিতা অইছে তোমার, তার কিতা অভিযোগ কও চাই? ওই না, পঞ্চায়েত সাহেব, ও টক্কর আলী যে বেটায় তো আমারে 2 মাস থাকি ঘুরাইতরা লোন দিতা কইয়া। আমি আমার বেটির কানর রিং গিরো দিয়া ঘুষ দিলাম তানরে। এখন লোনও নাই, আর বেটা আমারে দেখলে খালি বাগাবাগি করে, ধরা যায়। তে তুমি তোমার গ্রুপর মেম্বাররে জানাইছো? আমি মেম্বার সাহেবর গেছে দুই তিনবার করি আইছি, আইয়া বিচার দিলাম, কোনো বিচারও পাইলাম না। সংশোধন পাইছো না? না, পাইছি না। আর টক্কর আলী কই? এখন তো জানি না। আমরা আরো রইছি। আচ্ছা, আপনারও? আপনার কিতা? আমার নাম তুতা মিয়া। আচ্ছা। আমার কাছ থাকি 15,000 টেকা লইছে বেটায়, টক্কর আলী। কইছে 1.5 লাখ টেকা লোন দিছে। তারপরে টেকাও নাই, আর ফোন করলে ফোনও রিসিভ করে না, আর তার হেলোটন লাগাইল ভিআইপি, যে ভিআইপি আধা ঘন্টা হেলোটন মারে, আর ফোনও রিসিভ করে না, আর এখন খালি বাগাবাগি করে, কোনো পাত্তা দেয় না। এ কই টক্কর আলী রানো চাই? ও, তার কাছে নম্বর আছে। মেম্বার সাহেবর গেছে নম্বর আছে। কিতা মেম্বার সাহেব, তুমি ইতা বিচার বিচার করিয়া দিলায় না তারারে? বিচার করাত লাগিয়া এখন মাতরা দেইন না, আমারে বিচার দেইন, যারা ডাকাইলে আইন না, ধরা দেইন ঘুষ খাইন। বুঝছো নি? টক্কর আলী ঘুষ দেয় তারারে। তুমি কিতা টক্কর আলীর গেছ তনে পয়সা লও? না, আমি পয়সা উয়সা লই যে, বিচার দিছো না, আমি ওই আমার সুন্দর করি দিমু। তারিখ দিলে তারা তারিখ আইন না। ইটা তো ভালা কাম করছো না তুমি। তুমি দেখাও টক্কর আলীরে এখন। आपने जिस नंबर আনো বা টক্কর আলী, তুমি আও চাই নবাই দিয়া। বা পঞ্চায়েত সাহেব আইছইন বা, আও চাই। হ্যাঁ, আও। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। বাপ রে বাপ, পুরা সুন্দর সালামি রে বাবা। আর হাতর বড় নাটা, এটা সুন্দর সুন্দর অইয়া। না, ডাকলা কিতার লাগিয়া? তুমি কিতা মানষর টেকা ঠকাঠকি করি লরায়, লোন দিলারায়, আর কিতা করতায়, বিদেশ পাঠারায়, মানুষ কিতা করি ঠকাঠকি করতায়, কিতা ভালা কাম নি? পঞ্চায়েত সাহেব, আঁশ, মুরুগ, গরু, ছাগল, যতটা আছে সব সম্পূর্ণ দালালি করে। দাম একটা থাকে, হে আরো বাড়াইয়া লয়, লইয়া অন্তি দালালি করে। তারপরে মানষরে লন্ডন, দুবাই যাইবার ভিসা দিত কইয়া, মানষরে বাড়ি ঘর ইজারা দেওয়াইয়া, ও বেটায় বেটার বেটির রিং বন্ধক দিয়া বেটারে পয়সা দিছে। আমিও দিছি অনেক কষ্ট করি 15,000 টেকা। বেটা ফোনও রিসিভ করে না। দেখো, আমার পঞ্চায়েতি এলাকাত ইতা চলতো না। বুঝছো? আমি তো তারারে কইছি তো, দিমু পঞ্চাইত সাব, আমি লোন লাইন করি তারারে দিমু, আমার আরো কয়েকটা না, তুমি কুনু লোন দেওয়ার দরকার নাই, তুমি ইতা দলালি বাদ দেও, তুমি সুস্থ সবল মানুষ, কাজ করিয়া খাও, বুঝছো? কাজ করিয়া খাও, গরিব মানুষরে পরেশান করিও না। তুমি সুস্থ সবল মানুষ, নিজে কাজ করিয়া খাও। এই ভাই তুমারে বুঝাইবা একটু, তুমি বুঝো তান কথা। তুমি যেন অউ যেন অতা লীলা করো না, যেন আমরা গাঁওত আর কিতা ইতা চলতাম না নি। গাঁওত তো আরো জোয়ান জোয়ান ভাই বাপ্পি যেন অকল আছইন, তারা কিলা চলতরা, তুমি অলা চলো না, তুমি যেন যাই তুমার অনো ঋণ হুনি, তুমি অগুরে অতা দিতায়, হগুরে হতা দিতায় কইয়া পয়সা লইয়া খাইলাও। আমরা কিতা দেশো মুখ দেখাইতাম না নি? আমরার মান ইজ্জতর ব্যাপার আছে না নি? এখন আমি রুজি কামো যাইবার মন, আমারে তারা বন্ধ করি আনো, আমারেও ডাকি দিরা। ইতা তুমি করো কিতার লাগি? কত সুন্দর মন্দর মানুষ, কি জাত মানে ফুট, কি জাত পেন্ট, আমরা লুঙ্গি পিন্দিয়া দুনিয়াত খাইয়ার, আমরার ইজ্জত তো আছে। তুমি ইলা করলে অইতো না তো। আচ্ছা, আমি আর ইলা করতাম না। তুমি তারার পয়সা, এই বেটা তার বেটির মানে রিং গিরত দিয়া তুমারে পয়সা দিছে লোন দিবার লাগিয়া। আর এখন তুমি অউ পয়সা অগুন মানে মারিয়া আর খালি ঘুরাঘুরি কররায়। আমরা গাঁওত তুমার ইতা হাসলো দিকে তো আমরা গাঁওত বাতি যাই দিতাই কিবা, তুমি পয়সা দিবায়ও দিবায়, আর সাজাও ভুগিবায়, বুঝছো নি? পঞ্চাইত সাব, আমার ভুল অইছে, আমি আর ইলা করতাম না। ঠিক, তুমি অলা করতায় না তো? না, আমি আর ইলা করতাম না। তুমি ভালা অইতে চাও? হ্যাঁ, আমি ভালা অইতাম। সুন্দর কথা, তুমি আইজ থাকি ভালা অইয়া চলো, আর মানুষে ঠকাঠকি করিও না, ইতা করা ভালা না, হারামো আরাম নাই, বুঝছো? সুন্দর করিয়া নিজে মেহনত করিয়া কাম করিয়া খাও। আর মেম্বার সাবরে কইয়ার, এলাকার মধ্যে সরকার যেটা স্কিম দিছে, ওটা তুমার এরিয়ার মানুষরে, গরিব দুঃখীরে সুন্দরভাবে বাস্তবায়ন করিয়া দেও। ইটা অইলো আমরার কাজ, আমরা অইলাম প্রতিনিধি। আমরা যদি এরকম না করি, তে তারা গরিব দুঃখী অসহায় মানুষ কি করবো? আর এরকম যদি তুমি করো, তে তুমার এগেইনস্টেও আমি অ্যাকশন নিতে বাধ্য অইমু। তাইন ঘুষ খাইন তো তার কাছ থাকি। আর যেন এইরকম ঘুষ ইত্যাদি কথা আমি না শুনি। আজকে দেখো, অউ তুমার ব্যাপারে আমি শরম পাইলাম, আমার পঞ্চাইত আইয়া আমার অউ মন তো একটু সারার সামনে শরম দিতিরা। লাইনে চলো, লাইনে চলো। আচ্ছা, আমারও বেশি সময় নাই, যাইতাম গিয়া, বুঝছইন নি? তে টক্কর আলীরে কইয়ার, তুমি ভালা অই যাও, আর তারার যে টেকা পয়সা যেটা তুমি দিতে পারবায় নি? আমার টানে একটা টেকা নাই, পঞ্চাইত সাব। ঠিক আছে, তারারে আমি তারার যেটা ইউ আছে, ইটা আমি দিয়া দিলাইমু, আর তুমি আজকুর বাদ থাকি আর ইটা করবায় না কোনো। আমি আর ইটা করতাম না। ঠিক আছে। ওই দেখো, এই যে কত পরিশ্রম করি খাইন, হ্যাঁ? তাইন তুমার লাখান করইন নি ওরকম? খায় কারবার করি খাও না বা, দেশো খায় কারবার আছে বা, তুমার দেখা দেখি আরো মানুষে ইতা শিখিবো। তুমি ভালা অও না বা, বাজারো কারবার করো না বা, ভালা ভালা কারবার আছে বা, তুমি ওটা খায় কারবার করো না বা, তুমার একটা মান ইজ্জতর ব্যাপার আছে না নি? আইজ তুমি ওটা করো, যদি কালকে তুমার ফুয়া আগে বড় অইতে হয়, ওটা করবো, খানদানকে খানদান মানে ওটা করবা, বাদে মানষে শরম দিবা, ইটা তুমি ভালা অও, তুমি কত সুন্দর সুন্দর মানুষ, তুমার দেখতে কত আরাম লাগে আমরা। তুমি, তুমার রেকর্ড ইটা কিতা তুমি? বেটা, ব্যাগ দেখাই নি, ওই দেখো ব্যাগ। তুমি ওটা মানে ওটা তুমি দলালে কাগজ উগজ ওটা ফালাও রে বা তুমি। আর আইজ থাকিয়া ওটা বাদ দিলাও। আর ওটা ছাড়ি দেও তুমি, আর কিতা করবা এখন, আর যে অইছে আর সমাজে তুমি বুঝা নাই নি, বেটা, ও ফোন নাই কেন? ওটা ফালাও কইয়া। আইজ থাকি ইটা ওটা কইয়া ফালাও। আইজ তো না, ইটা আমি ছাড়িলাম। ফালাও ওটা। ফালাও ইটা। আর ইটা কাম করিও না। আর ভালা অই যাও। আর অনো আর কিতা করতায়, পঞ্চাইত সাব? আমরা অনো মানে বেটা কইতরা তো ভালা অই যাইতরা, আর কিতা করতায়, অনো শেষ করো। একবার তানে চান্স দিয়া দেখা যাও। হ্যাঁ। আর আশা করছি আর ভবিষ্যতে এরকম করতা না। করতা না, তাইন অখন শরম পাইতরা বেদান। আর মেম্বাররে কইয়ার, আপনারে এরিয়ার গরিব দুঃখী মানুষরে দেখবা, খেয়াল রাখবা, কে কি জিনিস পাওয়ার হকদার আছে, তারে ইটা পাইয়া দিবার চেষ্টা করবা। আপনে একটু খেয়াল করবা ওটা। আচ্ছা, ও তো, বুঝলাম। তাহলে আমরা উঠি না নি? হ্যাঁ। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। হ্যাঁ, পুরা খাবার খাদ্য।